హలో పిల్లలు మరొక తమాషా కథ చెప్పుకుందామా వినండి కుందేలు ఎలుగుబంటిని నక్కగారి దొడ్లో ఉచ్చుకు వేలాడదీసి పారిపోయిన చాలా కాలానికి వారిద్దరూ తలవని తలంపుగా ఒక దారిన పోతూ కలుసుకున్నారు ఎలుగుబంటి కుందేలు కేసి తీక్షణంగా చూసింది కుందేలు మాత్రం అదేమీ గమనించినట్టు అమాయకంగా ఎలుగుబంటి మామ ఎన్నాళ్ళు కనిపించావు అత్తయ్య మరదల పిల్ల కులసాగా ఉన్నారా అని అడిగింది అత్తయ్య అంటే ఎలుగుబంటి భార్య మరదల పిల్లంటే ఎలుగుబంటి కూతురు లోపల మండిపోతున్నప్పటికీ ఎలుగుబంటి పైకి సౌమ్యంగానే అంతా బాగానే ఉన్నాం అన్నది ఆ తర్వాత ఇద్దరూ సఖ్యంగా ఉన్నట్టు పక్కపక్కనే నడవసాగారు ఎప్పుడు అమాంతం మీద పడి గొంతు పిసికేస్తుందోనని కుందేలు ఎలుగుబంటిని ఒక కంట కనపెడుతూనే ఉన్నది ఇద్దరూ కొంత దూరం నడిచాక కుందేలు అన్నట్టు మామా నీకు ఒక చిన్న సహాయం చేద్దామనుకున్నాను నువ్వు కనిపించకనే పోతివి అన్నది ఏమిటా సాయం అన్నది ఎలుగుబంటి అనుమానంగా మరేం లేదు మా తోపులో గుల్ల చెట్టు మీద పోతంత తేనెతుట్ట ఉన్నది దాన్ని తెచ్చుకుంటేవా మీ కుటుంబానికి నెల రోజులు నిక్షేపంగా సరిపోతుంది అన్నది కుందేలు గుల్ల చెట్టు మీదనా అన్నది ఎలుగుబంటి ఆశ్చర్యంగా అవును అది పైనుండి కింద దాకా గుల్లే బోధెలో ఒక తొర్ర ఉన్నది దానిలో నుంచి దూరి పైకి పోతివా నేను పొడవాటి గడతో తేనె తుట్టను నీకేసి తోస్తాను నువ్వు అమాంతం దాన్ని పట్టుకొని దిగి రావచ్చు అన్నది కుందేలు అయితే ఎందుకు పద అన్నది ఎలుగుబంటి ఇద్దరూ కలిసి కుందేలు తోపును సమీపించారు అదిగో తేనెవాసన అన్నది ఎలుగుబంటి అదిగో గుళ్ళ చెట్టు అన్నది కుందేలు ఎగురుతూ అదిగో తేనెపట్టు అన్నది ఎలుగుబంటి ఉత్సాహంగా అదిగో బోధలో తొర్రా అన్నది కుందేలు కొంచెం సేపటికల్లా కుందేలు ఎలుగుబంటి చెట్టును సమీపించాయి చూడు మామా ఆ తొలలోంచి లోపలికి దూరి పైకి వెళ్ళు ఈ లోపుగా నేను గడతో తేనె తుట్టను నీకేసి తోస్తాను అన్నది కుందేలు సరేనని ఎలుగుబంటి చెట్టు తొరలో తలదూర్చింది ఈ లోపుగానే కుందేలు గడతో తేనె తుట్టను పొడిచి తేనెటీగలను రేపింది అవి చెట్టు తొరకుండా దిగివచ్చి ఎలుగుబంటి తలను చెడగొట్టసాగాయి అయ్యో అయ్యో మామ తేనెంతా కింద కారిపోతుంది తాగే మామ తాగే అని కుందేలు అరవసాగింది ఎలుగుబంటికి తేనె ఎక్కడా కనబడలేదు కానీ తేనెటీగళ్ళు కుట్టడం చేత తలంతా వాచి చెట్టు త్వరలో ఉండి బయటకు రాకుండా ఇరుక్కునిపోయింది తలలావెక్కిన మామకు తెలియదు తేనె మజ అని పాట పాడుతూ కుందేలు చెట్టు చుట్టూ నృత్యం చేయసాగింది చూసారా పిల్లలు ఎంత అమాయకత్వంగా ఎలుగుబంటి ఇరుక్కుందో మళ్ళీ కలుద్దాం మరి బాయ్